హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు జేఆర్ఆర్ రెడ్డి యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు కనుక మన ఛానల్ని మొదటిసారి చూసినట్టయితే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. ఫ్రెండ్స్, తూర్పు మెట్టవటానికి సంబంధించినటువంటి ఒక 2 పుంజుల యొక్క సమాచారం మీ ముందుకు తీసుకురావడం జరిగింది. దీనిలో పడుతున్న నల్లకట్టు అబ్రాసు, దీని ఎత్తు వచ్చి 21, బరువు విషయానికి వస్తే 3 కేజీలు, వయసు విషయానికి వస్తే 12 నెలల వయసు గల పుంజుగా బ్రదర్ మనకి చెప్పడం జరిగింది. అలాగే ధర విషయానికి వస్తే 3,800 రూపాయలుగా చెప్పారు. దీని అడ్రస్ వివరాల్లోకి వెళ్తే పశ్చిమ గోదావరి జిల్లా చింతలపూడిగా బ్రదర్ మనకి చెప్పడం జరిగింది. బ్రదర్కు వీలైనంత వరకు రవాణా సౌకర్యం కూడా చేయగలనని చెప్పారు. ఇంట్రెస్ట్ ఉన్న వాళ్ళు బ్రదర్ నెంబర్ టైటిల్ ఇస్తాను, కాల్ చేసి పూర్తి వివరాలు కనుక్కొని తీసుకోగలరు. అలాగే రెండో పుంజు వచ్చేసి పచ్చకాకి, బ్రీడింగ్ క్వాలిటీ పుంజుగా బ్రదర్ మనకి చెప్పడం జరిగింది. మంచి డబుల్ బాడీ గల పుంజుగా చెప్పారు. దీని ఎత్తు వచ్చి 24, బరువు వచ్చి 3 నుంచి 3.5 కేజీల మధ్యలో ఉంటుందని చెప్పడం జరిగింది. వయసు విషయానికి వస్తే 11 నెలల వయసు గల పుంజుగా బ్రదర్ మనకి చెప్పారు. దీని ధర విషయానికి వస్తే 9,000 రూపాయలుగా చెప్పడం జరిగింది. 2 పుంజులు బల్క్లో తీసుకుంటే డిస్కౌంట్ ఇస్తా అన్నారు. ఇంట్రెస్ట్ ఉన్న వాళ్ళు బ్రదర్కి కాల్ చేసి పూర్తి డీటెయిల్స్ కనుక్కొని తీసుకోగలరు. వీడియో చూసిన ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు. థ్యాంక్ యూ ఫ్రెండ్స్.